안녕하세요. DN이고요. 자, 오늘은 약간 영상에 재미없을 수가 있는데 뭐냐면은 코리아 해피보이님께서 신청해주신 이제 미션인데요. 네, 후원 미션이거든요. 뭐냐면은 바로 TNT 태그 이제 탑5 켜왕이거든요. 그래서 지금 녹화로 하는데 생방송에서 하면 약간 재미없어질 것 같아가지고 일단 녹화로 조집니다. 네. 이거 영상은 엄청 길 수도 있고 재미가 엄청 없을 수도 있기 때문에 이거 생방송이 아니라 가지고 제가 말이 엄청 없을 수도 있어요. 이게 그냥 풀 영상으로 올려버릴 거라 가지고 네 그래가지고 네 재미가 없을 수도 있겠지만 그래도 결과는 봐주세요. 태그 갑니다. 노래 들으면서 할까? 아니다, 녹화 소리에 다 들어가겠다. 노래는 그냥 안 들으면서 할게요. 잠깐만. 저기 술래가 있잖아 저거. 숨을 데 없나 여기? 이메? 왜 숨을 데가 없어? 여기 좋을라나 여기? 여기가 괜찮겠죠? 술래다. 저거 100% 나 볼 수 있어 저거. 저거 나 볼 수도 있거든 저거. 8초 7초 제발. 7초 만에 내가 진짜 폭탄이 될 일은 정말로 없을 거라고 믿습니다 진짜. 이게 탑5 현황이기 때문에 참 무섭네요. 어 고객님 뭐야 이거 은행이었어? 마트였어 마트? 고객님 사랑합니다 이러면 막수가 왜 안 나지? 나는구나. 순간 안 나는 줄 알았어. 제발 제발 탑5를 진짜 빨리 끝냈으면 좋겠거든요. 저거 현황인데 이거 제가 솔직히 오늘 1시간 뒤에 생방송을 진행해야 되거든요. 오늘 날짜는 말씀 안 드릴 건데 아 있구나. 태그 옆에 있네. 그 저 어디야? 저 대시보드에 있네. 네, 오늘 12월 16일인데 오늘 시간은 안 말해드릴 거예요. 근데 여튼간에 몇 시간 뒤에 생방송을 켜야 되는데 생방송이 만약에 킬 시간 되면은 끊어서 녹화를 해야 될 것 같아요. 약간 편 가르듯이 현황이기 때문에 녹화를 그냥 끊지 말까 그냥. 야, 이걸 또 술래가 안 걸린다고? 야, 근데 내가 술래가 잘 안 걸리긴 해. 물론 빨리 죽긴 하는데 근데 여길 모른다고? 이 장소? 나 여기 되게 잘 보일 것 같은데 여기? 여기가 은근 안 보이는구나. 몰랐네요. 설마 한 판 만에 내가 탑5를 해버린다고? 이거지. 그러니까 5등 걔가 5명 남았을 때 죽기만 해도 성공인 거죠. 탑5니까 6명 남았을 때 죽어버리면 진짜로 나 진짜 그건 좀 아니다 진짜. 그러니까 5명이 남았을 때 그때 죽으면은 이제 성공인 거지. 그냥 5명 나 포함해서 5명 남게 살아남은 것도 성공인 거죠. 네. 제발 나 걸리면 안 되는데 나 걸리면 안 되는데. 이거 데스매치인가 이거? 그 다음 거? 아니구나. 맞다. 6명부터가 데스매치예요. 이거 지금 2명 죽고 이제 그 다음 1명 죽고 그럴걸요 아마? 아니 근데 이걸 모른다고? 대박인데? 딱 1명은 한국인인 것 같은데? 씨 망했다. 저 사람 아까도 본 것 같은데 저거? 어디야? 두잉글? 두잉글? 저 사람 한국 사람인 것 같아요. 텐스 타이탄? 저 사람도 약간 한국 사람 같기도 한데. 와 7명이다. 7명이면 이거 데스매치 아니야 이거? 7명이 이거 틸 준비해야 돼. 아니구나. 다행이다. 맞네. 여성부터 이제 얼마 안 남았어. 탑5 얼마 안 남았습니다. 탑5 얼마 안 남았어. 얼마 안 남았어. 안돼.
와 이거 바뀌었구나 이제 자꾸 잠수 이거 생방송 때는 안 했는데 이거. 아 원래 이런가? 근데 내가 그때 가끔씩 움직여가지고 그런 건가? 10초. 야 이제 그 다음이 데스매치다 이제. 야 탑5에 이렇게 쉽게 해버린다고 진짜? 설마 6명 내서 죽으면 진짜로 나 진짜 진짜 울어 그럴 거야 진짜. 지금 다음 데스매치. 집중해야 돼. 갑니다. 뛸 준비해요. 뭐야 나야. 망했다. 야 망했다. 야 망했다. 아 망했다. 아, 야, 야, 이 개. 아니 어떻게 이거를 탑 6을 하냐고. 어떻게 이거 6등을 하냐고. 와 이거 좀 아니지. 빨리 태어날 수 있었는데. 이 맵도 뭐야 이 맵은. 뭐야 이거 고기야 이거? 이거 고기 같은데 이거 생고기 이거 안 구운 고기 같은데 이거? 약간 돼지고기인가 이거? 약간 색깔 조금 연한 거 봐가지고 돼지고기 같은데 이거? 아니 진짜 이러는 건 아니지. 아니 탐욕을 어떻게 6등에서 날 죽이냐고. 아니 진짜 와 이건 아니지. 이건 아니죠. 자, 나 오늘 애싸거든요. 진짜 다 진짜 얼려버릴까 진짜? 다 얼려서 그냥 얼어 뒤지게 할까 진짜? 이건 아니지 진짜. 이거는 솔직히 형님들 이거는 좀. 코리아님 저기요 진짜로 님 실제로 보면 진짜 죽여버릴 거. 장난이고요. 여튼간에 이건 좀 아니지. 에? 사람아 이 양반아 이건 좀 아니지 이 양반아. 이건 좀 아니지요. 이건 좀 아니지요 이 양반아. 저 뒤에 온다 저 뒤에 온다. 미친. 야 이 맵 좀 무섭다 야. 이 맵 어디 숨을 데가 없나? 어디 숨을 데가 없어 이 맵은? 여기? 야 여기 각인데? 여기 여기가 없고 들어간다고? 이거 막혔냐? 막혔네. 아이씨. 그럼 이렇게 된 이상은 튈 수밖에 없대. 이거 여기 꿀자 여기. 오케이. 그 다음 내가 될 리가 없겠죠. 그 다음 내가 될 리가 없겠죠. 정말로 진짜 되면은 진짜로 안 되죠. 그렇지. 여기 꿀자리인데 이런 꿀자리가 한 개씩 거 있다니까 진짜. 진짜 한 판하고 끝날 줄 알았는데. 씨 이것도 육동해버리네 이거. 진짜. 카톡이나 봐야겠다. 뭐야? 누가 사줬나요? 뭐야 이거? 이거 스폰하는 거 아니야 이거? 그러니까 올 수도 있으니까 이거 그냥 없애버리자. 저거 보고 누구 올 수도 있으니까 그냥 없애버려야지.
Santa tell me. 아주 잘 싸우는 것만 잘 싸워. 잘 싸웁니다. 아주 그냥 다들 잘 싸우시네요. 내가 안 되네. 잠깐만, 2호까지 내가 안 된다? 그럼 약간 좀 불길한데? 또 내가 또 설마 또 6등에서 또 죽을 리는. 제발 제발 그럴 리는 제발 없게 제발. 가까워. 잠깐만, 저 뭐야, 저 술래죠? 아니네. 술래는 빨간 이름표일 텐데. 저 빨간 이름표가 아니었어요. 자, 이제 6명이거든요? 4명이야, 미친. 잠깐만. 이거 탑5. 나이스. 일단 그래도 할게요. 게임은 일단 해야지, 그래도. 오케이, 탑5 달성했고요. 뒤에 와요. 옵니다. 망했다. 풀렸다. 망했다. 뭐야, 이걸 닫는다고? 저기! 야, 여튼 네, 4등을 했어요, 여러분들. 이거 3명이 터져버리는 바람에 네, 4등 했습니다. 4등. 네. 아니 뒷도사. 아니 뒷도사. 뒷도사. 참 이거. 이거 참 이거 안 되는데 이거. 뒷도사 해버렸잖아 이거. 진짜 나는 진짜로, 여러분, 나는 진짜 무슨 게임을 해도 나는 진짜 4등밖에 안 하는가 봐 저는. 네. 여튼간에 오늘 네, 2판 만에 네, TNT 태그 네, 탑5 켜낭 이렇게 녹화를 해봤고요. 아마 이 영상은 진짜로 무편집으로 올라갈 거예요. 진짜 부금도 없고 자막도 없고, 자막 원래 제가 뭐 귀찮아서 안 넣지만 여튼간에 네, 컷 편집도 없고 그럴 겁니다. 예, 여튼간에 그냥 이것도 다 들어갈 거고요. 그러면은 이만 저는 딘이었습니다. 안녕, 바이바이.